ތިކުދިންނަށް އެނގޭތަ މި ދިވެހި ދައުލަތް މި މިނިވަންވި ގޮތް ކިޔާދޭން މި އުޅެނީ. އެންމެ ފުރަތަމަ މި ހިމާޔަތްދަށަށް ޤައުމުތައް މި ދިޔައީ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ފަހުގަ އޭޝިޔާގެ، ދެކުނު އޭޝިޔާގެ ރަށްތައް. އެ މި ތިކުދިންނަށް އެނގޭނު، އަޑުއަހަމެއްނު، ލަންކާ، އިންޑިޔާ، ދިވެހިރާއްޖެ. މި ޤައުމުތައް މި ތިބީ އިނގިރޭސިންގެ ހިމާޔަތުގަ. ތިއްބާ ދިވެހި ދައުލަތުން ބޭނުންވީ މިނިވަންވާން، އެމީހުންގެ ހިމާޔަތް ދޫކޮށްލަން. އެހެން ވެގެން އޭރުގަ ދިވެހި ދައުލަތުގެ ބޮޑުވަޒީރަކަށް ހުންނެވި މި ސާހިބު ސަޢާދާ އަލްފާޟިލް އިބްރާހިމް ނާޞިރު އެ މަސައްކަތް ފެއްޓެވި. އެ މަސައްކަތް ފެއްޓެވީ ގާތްގަނޑަކަށް 2 މަސް ދުވަހުގެ މަސައްކަތުން މި އިނގިރޭސިންގެ ހިމާޔަތުން ދިވެހި ދައުލަތް ކެނޑިއްޖެ. މި ރަސްމިއްޔާތް އޮތީ ކެނޑުމުގެ ރަސްމިއްޔާތެއް ބޭއްވުނު، އެގްރިމެންޓެއް ސޮއިކުރެވުނު. އެ ރަސްމިއްޔާތް ބޭއްވުނީ ލަންކާގަ ކޮޅުނބުގަ ހުންނަ ބްރިޓިޝް މި އެމްބަސީގަ. އެތާގަ އެ ރަސްމިއްޔާތް ބޭއްވުނީ. ތިކުދިންނަށް އެނގޭތަ އެ ރަސްމިއްޔާތުގެ ފޮޓޯއެއް ބޭބެ އަތުގަ އެބައޮތޭ. މިހިރީ. މިހިރީ. ފެނޭތަ؟ އެ ރަސްމީ އެގްރިމެންޓުގަ ސޮއިކުރި ރަސްމިއްޔާތުގަ ތިބީ ދިވެހި ދައުލަތުން ހަތަރު މީހުން، އިނގިރޭސި ދައުލަތުން ހަތަރު މީހުން. ދިވެހި ދައުލަތުގެ މި ބޮޑުވަޒީރަކީ މި އިންނެވި، މި ހުދުކޮށް މި އިންނެވި، މި ބޮޑުވަޒީރު އިބްރާހިމް ނާޞިރު. ދެން މި ފަރާތުގަ މި އިންނެވީ އިނގިރޭސި ދެން ދައުލަތުގެ މި ފަރާތުން ސޮއިކުރި މީހާ. އާދެ، ކޮންމެއަކަސް މި ރަސްމިއްޔާތަށް ފަހުގަ، ސޮއިކުރުމަށް ފަހުގަ، އަޅުގަނޑުމެންނަކީ އެއްވެސް ބައެއްގެ ހިމާޔަތުގެ ނެތް މުސްތަޤިއްލު ދިވެހި ދައުލަތެއް. އެ ޔުނައިޓެޑް ނޭޝަންސްގެ ޤައުމުތަކުގަ ދިވެހިރާއްޖެ ބައިވެރިވި. ޔޫއެންގެ ބައިވެރިވުމަށް ފަހުގަ ދިވެހި ދައުލަތުގެ ދިދަ ނެގި ތާރީޚު 12 އޮކްޓޯބަރ 1965. އެހާތަނުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނަކީ މުސްތަޤިއްލު މިނިވަން ބައެއް. ތިކުދިންނަށް ކުޑަކުޑަ ތަންކޮޅެއް ކިޔާދީފާނަން. އެ ރަސްމިއްޔާތުގަ ސޮއިކުރިޔަސް، މިނިވަންކަމުގެ ރަސްމިއްޔާތު އެގްރިމެންޓު ސޮއިކުރި ކަމުގަ ވިޔަސް، އިނގިރޭސި ދައުލަތުގެ ހިމާޔަތުގެ އޮތް މި ދިވެހި ދައުލަތުގެ ތަންކޮޅެއް. އެއީ އައްޑޫ އަތޮޅުގެ މަތިންދާބޯޓު ޖައްސާ އެއާޕޯޓް. އެ އެއާ ބޭސް އެތަނަށް ކިޔަނީ. އެ އެއާ ބޭސްގެ އެ އެއާޕޯޓު ވެސް ހިމެނޭ. އަދި އާރްއޭއެފް ކިޔާ ތަންކޮޅެއް ހިތަދޫގަ އޮންނަ ތަންކޮޅެއް އެތަން ވެސް ހިމެނޭ. އެތަނުން އަޅުގަނޑުމެން ފުލްކޮށް މިނިވަންކަން ލިބިފަ މި އިންނަނީ 1976 ވަނަ އަހަރު. އިނގޭ؟ 1976ގަ މުޅިން އިނގިރޭސި ދައުލަތުން މުޅިން މި ދިވެހި ދައުލަތް މިނިވަންވީ. މި އެހާތަނުން ފެށިގެން އަޅުގަނޑުމެންނަކީ މި މިނިވަން ބައެއް، އެއްވެސް ބައެއްގެ އަޅުވެތިކަމުގަ އަޅުގަނޑުމެން ނެތީމު. މިހާރު އެނގިއްޖެތަ ތިކުދިންނަށް؟